ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ ทุกวัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาสาธุชนคนดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ป้อออกศรัทธาตี้เปิดเครื่องฮับฟังกั๋นอยู่ตังบ้านตังจอง เปิดวิทยุฟังกั๋นเนาะ เมื่อค่ำยามแลงหลังจากตี้ตะวันลับเหลี่ยมผาเหลี่ยมดอยไปแล้ว เปิ้นว่าตะวันลุงไปแล้ว ลุงแลง เดี๋ยวก็จะเข้าสู่ยามค่ำสนธยา ความมืดก็จะมาครอบคลุมต๋ามป่าเขาลำเนาไพร แต่ว่าตี้บ้านตี้จองเฮาก็มีไฟฟ้านะ ต๋ามกั๋นหื้อมันแจ้งหรือแจ้งลึ่ง บางต้านบางคนก็ก่ำลังทำหาอาหาร หุงหาอาหารเนาะ ทำสำหรับกับข้าว บางคนเปิ้นกิ๋นข้าวเดิ็ก บางคนเปิ้นกิ๋นข้าวเจ๊า บางคนเปิ้นกิ๋นข้าวตี้หอตี้เฮือน ไปนั่งร้านปู้น บางคนนั้นก็ไปเยียะก๋านยังมาเต๊อะ เอ๊ะนะ ข้าวนี่เป๋นยาติ๊บ ตกเถิงต๊องนี่มันเป๋นติ๊บเน่อ ศรัทธาจะไปกิ๋นข้าวนักๆ นะ กิ๋นข้าวหลายๆ เปื้อว่าจะได้เป๋นก๋ำลังก๋ายก๋ำลังใจ๋ของเฮาเนาะ จะได้มีพละก๋ำลังแข็งแรงแฮงเหมือนจ๊างไปศาลเนี่ยเนาะ วันนี้มาปบมาปะกั๋นในรายก๋านสาระธรรมยามค่ำ ต๋ามปกติวันเสาร์วันติ๊ดนี่ก็จะได้ฟังจากทัศสำเนียงเสียงของเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม ประธานหรือว่า ผอ.คืนสีขาวเฮาเนาะ เปิ้นจะมาเข้ารายก๋านวันเสาร์วันติ๊ด แต่ว่าเนื่องจากว่าเปิ้นได้ไปแสดงธรรม หรือว่าไปปฏิบัติศาสนกิจเวียงป่าเป้านะ เลยว่ามอบหมายถวายเวลาขอหื้อตุ๊ลุงอันบริหารเวลาไปก่อนเนาะ ก็ตุ๊ลุงก็มาต๋ามตี้เปิ้นได้มอบหมายปุงปันเวลา ก็เสียดายเวลาเอี้ยนะ ก็มาอู้มาจ๋ากับปี้น้องศรัทธาญาติโยมเนาะ เนี่ย ยามค่ำยามแลง ก็ต้องขอขอบคุณตางสถานีวิทยุนะ แม่ขจารโมเดิร์นเรดิโอเนาะ FM 94.50 เมกะเฮิรตซ์ ป้อน้อยสุวรรณ คุณแม่อานง พรหมมินทร์ ตวยเน่อ ตี้อันรับลิงก์สัญญาณไปตังหลาย ปวกหลายดอยนาแก้ว เวียงป่าเป้า ส่งกระแสกระจายเสียงไปตางปู้นน่ะเนาะ ก็ฟังกั๋นไปเน่อลุงเน่อ ฟังกั๋นไปนะ แล้วก็คืนวัดห้วยตองสัก ต๋ำบลขวงเปา อำเภอจอมตอง FM 98.75 เนาะ เมกะเฮิรตซ์เน่อ โซนใต้นี่ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย วันนี้ตุ๊ลุงก็น้อมนำเอานะ พระธรรมเตสนาแบบธรรมบรรยาย มาปะกั๋นวันนี้ก็ตรงกับวันนี้เป๋นวันตี้ 26 เน่อ ศรัทธาเน่อ ของเดือนกุมภานะ 26 27 28 28 นี่สิ้นสุดของเดือนแล้วนะ เปิ้นมีอยู่ 28 วัน ศรัทธาเอ๋ยนะ ก๋านจบ 28 ก็วันตี้ 1 มีนาแล้วเน่อ ดูวันเวลานี่มันโวยนะ เปิ้นว่าปี๋เดือนวันปันจอด กะเดี่ยวก็ติ๊ด กะเดี่ยวก็จั๋นทร์นะ มันโวยเนาะ ก็เป๋นหยังนะ ศรัทธาญาติโยม เฮาก็จะไปนิ่งดูดายนะ ก็ได้ทำก๋านทำงาน แล้วก็ก๋านออกจากนอกบ้านนอกจองก็นะ ระมัดระวังพ่อง โรคภัยไข้เจ็บมันมีนักมีหลาย ตังใดก็มี โอ้ย แม้แต่พระเณร เป๋นพระเป๋นเณรเป๋นตุ๊เจ้า ก็ต้องระมัดระวังอะเนาะ เดี๋ยวนี้มันปราณีใผนะ กะเดี่ยวก็เรื่องตุ๊เจ้า กะเดี่ยวก็เรื่องเต่าตกน้ำ มันมีหั้นหมดอะ ดีบ่ดีตุ๊เจ้าตกธรรมาสน์ ตกงาน เออ ก็บ่เป๋นหยังแหละเนาะ ศรัทธา ก็ด้วยความเป๋นห่วง เป๋นห่วงกับศรัทธา โดยเฉพาะก็คนสูงวัยอย่างเฮานี่นะเนาะ ศรัทธาเนาะ มันหยัง เพราะว่ามันภูมิต้านทานเฮามันหน้อย ก็ถ้าว่ามันจ๋ำเป๋นก็อยู่กับบ้านกับจองนะ ไปไหนเน่อ เอาละ ศรัทธาญาติโยม เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลานะ เสียเวล่ำเวลานักไปกว่านี้ ตุ๊ลุงก็จะได้เตสน์น้ำเตสน์ธรรม แสดงน้ำแสดงธรรมกั๋นเน่อ แสดงธรรมวันนี้ก็ในน้ำธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า เป๋นธรรมบรรยายนะหลวงเน่อ ธรรมบรรยายเรื่องเกี่ยวกับคุณปอคุณแม่ พระพรหม พระพรหมของลูกนะ ปอแม่เนี่ยเป๋นตี้พระเจ้าคินของลูกเต๊อะเนาะ ลองฟังธรรมผูกนี้เน่อ เปิ้นเรียกว่าเป๋นพระพรหม พระพรหมของลูกนะ พระในบ้าน เป๋นจาใด ลองฟังผ่อเน่อศรัทธาเน่อ ก่อนอื่นนี่ก็จะตั้งนะโมไว้ก่อนเน่อ กิ๋นไปฟังไปนะหลวงเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พรหมาติมาตาปิตโรติ อันนี้เป๋นคาถามาหลวงเน่อ ณ โอกาสบัดนี้ อาตมาภาพก็จักได้แสดงพระธรรมเตสนาเนาะ เปื้อประดับสติปัญญา เพิ่มพูนบุญญาราศี ตี้ต้านเจ้าภาพเนาะ ได้ไปอาราธนาพระสงฆ์มาเตสน์นี่นะ เปื้อจี้เหตุจี้ผลสารธรรมกำสอนในพระพุทธศาสนา หื้อแก่บรรดาลูกเต้าเหล่าหลานเหลนนะ อันนี้สมมุติว่าเปิ้นมีงานศพนะหลวงนะ ธรรมเนี่ยเปิ้นเตสน์งานศพลูก และก็ป้อแม่ปี้น้องศรัทธาต้านผู้มีเกียรติเน่อ ตี้ได้มีโอกาสมาร่วมทำบุญทักษิณานุปทาน เปื้ออุทิศบุญกุศลไปหาผู้ตี้ล่วงลับนะ ได้ลูกหลานก็มาโหนรำลึกนึกเถิงบุญคุณ ผู้ตี้มีคุณแก่ลูกแก่หลานนะ ก็คือสิ่งตี้เปรียบนะ ก็คือป้อแม่นะ ป้อและแม่เนาะ ฉะนั้นจึงได้ปากั๋นทำบุญอุทิศส่วนบุญส่วนกุศลไปหา เปื้อแสดงความกตัญญูกตเวทิตาธรรม ตี้ต้านได้เลี้ยงดูอุปถัมภ์เฮามาต๋ามสมควรแก่กาลเวลาเนาะ เพราะว่าพระคุณของป้อของแม่ หรือว่าพระพรหมของลูกนี่ พระพรหมนี่มีสี่หน้ากั๋นนะหลวงเน่อ มีมากมายนะ บุญคุณของป้อของแม่มีมากมายมหาศาล ดังกำโบราณบัณฑิตนักปราชญ์ เปิ้นเปรียบเทียบไว้ว่า คุณป้อคุณแม่นี่นะ เอาหยังมาก็ตึงตึกเต้า ถึงแม้นจะเอาโลกตึงโลกนั้นมาเป๋นปากกา เอาฟ้าตึงฟ้ามาเป๋นกระดาษ เอาน้ำตึงหมดในมหาสมุทรมาเป๋นน้ำหมึกวาด ก็ยังเขียนประกาศบุญคุณของป้อของแม่บ่สุดบ่เสี้ยงนะ ทั้งนี้ก็เพราะว่าต้านตังสองนี่นะ เป๋นผู้ตี้หื้อกำเนิดเกิดเฮามาเนาะ เกิดจีวิตและก็ปัจจัยวิญญาณนะ เป๋นทั้งพระเทพแล้วก็พระพรหมนี่ ดูแลฮักษาทุกอิริยาบถนะ มีความฮักอันบริสุทธิ์ผุดผ่องต่อลูกทุกๆ คน บ่มีอคติลำเองนะ บ่อ้ายเก๊ามันลึกล้ำไป ก็บ่ว่า ฮักบ่ลาคนเดียว ก็บ่ใจ้อ่ะ บ่หวังอันสิ่งตอบแทนน่ะ กับป้อกับแม่ เปิ้นบางทีนี่ลูกมันมาเกิด ยังบ่ได้เกิดเตอ อยู่ในต๊องอยู่ฮักไว้ก่อนน่ะนะ มันจะพิกลพิการ มันใหญ่มา มันจะเป๋นขโมยขโจร มันจะเป๋นฮิปโปฮิปปี้ หยังบ่ฮู้ ฮักไว้ก่อนเนาะ ป้อแม่นี่ฮักลูก ว่าฮักลูกฮักเต้าไว้ก่อน จัดว่าเป๋นพระอรหันตาเน่อ ป้อแม่นี่นะ จัดเป๋นพระอรหันต์ อันอรหันตาแต๊ๆ สมควรตี้ลูกๆ ควรจะเคารพปู๋จาสัมมาคารวะเน่อ นะ ก็นี่เป๋นอย่างอั้นแต๊ ก็เรียกว่าเปิ้นจะกิ๋นข้าวไอ้นะ คันป้อแม่มาบ่ได้กิ๋นก็ได้ดู กำข้าวอะ บ่ได้ โอ้ เหือมือปูออก ปูออกใค่กิ๋นข้าวนะ คันป้อแม่เจิมก่อนก็ดู จึงจะได้กิ๋นนะ ถ้าข้าวมีก็ป้อข้าวอันนั้น แบมือซ้อง อย่าลูกนกอะ ป้อได้ปั้นข้าวก็กำด้วย อากาศมันมีความผูกพันกันก่อนเนาะ ป้อข้าว อ่ะ แบมือซ้องอย่างลูกนกนี่ อ่ะ ปากตลอดนั่นแหละ แล้วเดี๋ยวนี้บอกว่า ป้อเอ้ย แม่เอ้ย มาเว้ย กิ๋นข้าว เผื่ออี่ป้ออี่แม่จะมา ป้อจะดีไปตักแถมถ้วย แม่ สัมมาคารวะเน่อ เคารพปู๋จา เพราะหันว่าความจริงเป๋นอย่างนี้นะ ผู้ฮู้ ผู้ฉลาด เป๋นผู้ตี้ บ่เนรคุณนะ คนตี้อันฮักป้อฮักแม่นะ ฮักป้อฮักแม่บ่เนรคุณแน่นอน มีความกตัญญูกตเวที ก็พยายามตอบแทนบุญคุณต๋ามกาลเวลาโอกาสนะ ก็ย่อมบ่แคล้วคลาดแห่งกรรมดีเน่อนะ มีความสุข มีความเจริญ ยังเป๋นตี้ยกย่องสรรเสริญของสาธุชนคนดีทั่วไปนะ พระพุทธเจ้าเปิ้นสรรเสริญเยินยอว่าบุคคลใดตี้มีความกตัญญู ฮู้บุญฮู้คุณป้อแม่นะ ลูกเปิ้นก็สรรเสริญเยินยอ สมดั่งบาลีตี้เปิ้นว่า นิมิตตังสาธุรูปานังกตัญญูกตเวทิตา แปลความว่าความกตัญญูกตเวที เป๋นนิมิตหมายของความเป๋นคนดีเน่อ ใผจะดีจะเลวหื้อผ่อตี้นี่ ไปผ่อตี้อื่น จะไปผ่อว่า อู้ อันนี้มันดีดซึ่งดี มันเตะมันต่อดี มันกิ๋นเหล้าดี อันนั้นมันดีภายนอกเนาะ ดีภายในจะต้องมีความกตัญญูกตเวทีเน่อ ถ้าจะหื้ออู้ถูกต้องต๋ามเหตุผลแล้ว ก๋านจัดทดแทนตอบแตนบุญคุณของป้อของแม่นั้น ควรตี้จะเยียะเหียต๋อนตี้เปิ้นยังมีอินทรีย์จีวิตเนี่ยนะ ต๋อนตี้เปิ้นยังบ่ต๋ายเลยอะเนาะ ศรัทธาเนาะ จะได้ปลื้มจิตปลื้มใจ๋ตังตั๋วต้านแล้วก็ตั๋วเฮาตวย ได้เป๋นยาชโลมจิตใจ๋หื้อต้านนะ หื้อมีจิตใจ๋สดชื่นเบิกบานนะ มีอายุยืนนาน มีอายุยืนนานต่อไปได้ สิ่งตี้สำคัญคือเลี้ยงน้ำใจ๋อะ ศรัทธาเนาะ เลี้ยงน้ำใจ๋ เลี้ยงน้ำใจ๋หื้อต้านน่ะ โดยลูกประพฤติปฏิบัติดีชอบนะ บ่ลัก บ่จก บ่ฮ้าย บ่เป๋นอันธพาล บ่เป๋นแว่นนะ ประกอบไปโดยหื้อมีศีลมีธรรม ต้านก็สุขใจ๋แล้ว ศรัทธาญาติโยมตังหลายเอ๋ย โอ้ เดี๋ยวนี้นักแก่ผ่อเน่อ ลูกหลานเดี๋ยวนะ ก่อนเนี่ย ตุ๊ลุงเนี่ยโดนฝ่ามือแป้นนะ ใส่เข้าตาบขาเนี่ย ตาบ ลุงเฮินได้ดู ขาบอยู่ในเฮินปู้น ต้องลุงเฮินซ้ำจะเจ็บหนักอะ ปวดตุ่ม เดี๋ยวนี้ต้องไปตี๋เขาเน่อ แล้วไปสั่งสอนไปด่าเขาให้หน่อยนะ บ่ได้สตาร์ทรถเครื่องแอ่นแล้ว อยู่เฮินเปิ้นมาปู้น อู้เถิงความตุ๊กข์ของป้อของแม่เนาะ ซ้ำเตอเนี่ยเปิ้นมาบอกเนี่ยนะ ลูกมึงงามโตเลยเฮ้ย เนี่ย แต๊ๆ เนี่ย ลูกโตแต๊ๆ เนี่ย เป๋นหัวหน้าป่าเวาะไปนะ มันมาโตยเขานะกา ยังป้องเอาลูกอยู่นะ ลูกเฮาเนี่ยแต๊ดีกา มันมาโตยเขา เขาจู้มันไปอะ แม่เนี่ย เป๋นตี้หื้อกำเนิดเกิดลูกนะ แสนตี้จะลำบากยากเย็นเข็ญใจ๋ เอาจีวิตเป๋นเดิมพันนะ เอาจีวิตเป๋นเดิมพันนะ ยามเมื่อลูกอยู่ในต๊องในครรภ์ จะลุกจะนั่งจะย่างจะเตียวจะเยี่ยว เอาสุมาหน่อยจะถ่าย ก็คือระมัดระวังกู้อย่าง กู้อย่างต่างเตียวทุกอิริยาบถสี่ นั่งนอนยืนเดิน นอนค่อมก็บ่ได้เด้อ คนมานเนี่ยเนาะ ไอ้เปิ๊กกระดึงอะ ตราบใดลูกเกิดออกมานะ ก็เป๋นอันตรายแก่ ก็เป๋นอันตรายต่อลูกนะ จะย่างจะเตียวกิ๋นอาหาร ก็อดกิ๋น อดกั้น งดของเก็ม ของเผ็ด ของหวาน ของขม ของขมแต๊มีก่ะ ของฮ้อนนะ ของแสลง กั๋วจะเป๋นพิษเป๋นภัยแก่ลูก ครบ 10 เดือนนะ ลูกก็เกิดออกมา ปิตามารดาก็โสมนัสยินดี ปรีดาปราโมทย์เนี่ย เหมือนกับได้เพชรได้แก้วสารพัดนึก ก๋าแสนก๋าล้านนะ ลูกเกิดออกมาละ ทะนุถนอมกล่อมเก้งหอบอุ้มลุมลา บ่หื้อพรากสายต๋ากู้เจ๊ากู้ค่ำนะ เอาถันเอานมจ่อมปากหื้อลูกได้ดูดกิ๋นนะ ตึงวันตึงคืน น้ำนมของแม่เนี่ยก็เป๋นเลิศเน่อ มันเจอเฮานะ ลองบีบน้ำนมหื้อแม่ใส่ถ้วยใส่แก้วก็ดี แล้วก็ผ่าหน้าฝาหน้า แล้วก็บีบใส่นะ มันจะก๋ายเป๋นสีแดงเลยนะ อันนั้นแหละคือเลิศนะ นี่หมอบอกนะ เปิ้นว่า เฮ้ย บทเพลงมีหั้นเพลงเนี่ยนะ เพลงหยังก่อฮะ ฝนเดือนหกอะ เลือดในอกผสม กลั่นเป็นน้ำนม ให้ลูกดื่มกิน แน่ แต่ก่อนนี่เปิ้น แม่นี่เปิ้นเลี้ยงลูกด้วยนมแม่ดู เพราะฉะนั้นเนี่ยเมื่อก่อนเนี่ย ลูกจะเจื้อฟังป้อแม่ จะมีความผูกพัน พอกิ๋นน้ำนมจากอกเลิศแม่ดูเนาะ เลิศตี้กลั่นกรองมาเป๋นน้ำนมกิ๋นนะ มันจะมีความผูกพัน มันจะมีกตัญญู เดี๋ยวนี้ เขาเอานมหยัง นมแปะ นมโง่ก้าอะนะ นมโง่ก้าอะ โอ้ โง่ เฮามากึ๊ดผ่อโง่ขี้โตเนาะ ขี้ร้อยขี้ปันโตลง จับใส่โง่โตดีก็ยังแควนหน่อยก่ะ ก็แล้วมันบีบเอาจับตี้โง่ มันบ่ดี มันสลิดผิดปางเอาแล้ว ลูกก็จะสลิดผิดปางอย่างโง่ เนาะ ถ้าเจอลูกเขาไห้นะ เอาขวดนมยัดปากละ หล่าเอ๋ย จะไปไห้ในหลานเน่อ นอนกอดขวดเนี่ยเน่อ ขวดนมนะ พอใหญ่มาเนี่ย ลูกเขาเนี่ยนอนกอดขวดเหล้าตึงเยื่องตึงย่าง ตี้อื่นมานั้นจะบ้านเฮาเนี่ย เอาถันเข้าใส่นะ ก็คือเลือดของแม่ นี่แหละคือพระพรหมของลูก นี่ พระพรหมของลูกนะ มี นะ คือมีพรหมทั้งสี่ มีวิหารทั้งสี่ มีพรหมวิหารทั้งสี่นั่นเอง มีเมตตาความฮักใคร่ ฮักโดยความบริสุทธิ์ใจ๋นะ กรุณาก็คือความอินดูสงสาร แล้วก็หันอกหันใจ๋เมื่อลูกตกระกำลำบากเนี่ย แล้วก็มุทิตาพลอยยินดีเมื่อลูกได้ดิบได้ดี บ่แสดงความอิจฉาริษยาเน่อ บ่กลั่นแกล้งลูกนะ อุเบกขานี่ก็หมายถึงว่าวางเฉยนะ บ่ดีใจ๋ บ่เสียใจ๋ บ่เหยียบย่ำเมื่อว่าลูกถึงความวิบัติอับจนนี่นะ บ่เหยียบย่ำ แล้วก็ปอออกศรัทธาตังหลาย ป้อแม่นี่นะ คือเป๋นพระเทพตวยเน่อ คอยระมัดระวัง ฮักษาลูกเต้า ลูก ฮอยตี๋นเต้าจ้อนนะดู ฮอยตี๋นเต้าจ้อน อาบน้ำป้อนข้าว นั่งเฝ้า นอนเฝ้าบุตรา อิดอ่อน จ๋นปออิดปออ่อนกายา นะ หลับเติกนอนเจ้า เหมือนอันลูกนะ เป๋นเจ้าเป๋นนายอะเนาะ พอลูกนี่เหมือนเจ้าเหมือนนายอะนะ เนี่ย เปิ้นเลี้ยงใหญ่ก้องใหญ่กั๋น เลี้ยงใหญ่มาแล้ว ปะโต อย่างงูเห่างูจ๋อง บางพ่องก็ลืมป้อลืมแม่ก็มีนะ บางพ่องเนี่ย ปะโต ด่าแม่ด่าป้อนี่มอกน้องนี่ก็มีนะ มามีตี้อื่นบ่ใจ้บ้านเฮา มีเมืองนอกปู้น มีญี่ปุ่นปู้น โอ้ เจ้าญี่ปุ่นมีไหนกะ สุมาเน่อ มันซ้ำเตอนะ ปะโต เอ็กซะเอ็กต๋ามแล้ว ปะโต ป้อแม่เป๋นน้องเนี่ย บางพ่องก็ละป้อละแม่ ไปตกอัน เขยตกป้ายตี้อื่น โอ้ ละป้อละแม่ปากมองต๊องแห้งตี้อื่นปู้นนะเนาะ มีค่าวหามันบทนึ่งเปิ้นว่าก็ เลี้ยงใหญ่มาแล้วเต้าฮุงเต้ากา มาตอดตุมลาขว้างไว้เสียจ้อย บ่กึ๊ดฮอดตั๋วเมื่อยามหนุ่มน้อย แม่ผ่อกอยดูเจ้ายากตุ๊กข์ เมื่อกลางคืนเย็นแม่กึ๊ดนั่งลุกอุ้มหอบเจ้านงไหว กันว่าเจ้าลูกน้อยสะดุ้งตกใจ๋ แม่จักฮ่ำไห้ขวัญมาเน่อเจ้า แม่จักจ๋ำไอ แม่จักจ๋ำไอ กั๋วนายลูกเต้าสะดุ้งตื่นเมื่อเวลาตื่นพัก ผ้าขี้เยี่ยวนายอี่แม่ก็เอาไปซักตึงตากแห้งตึงวัน เลี้ยงใหญ่มาแล้วมะม้อยจอมขวัญ มีใจ๋มอยดำปากห้าวสัวก้า ยามเมื่อปามานอี่แม่ก็ก้องหันหน้า หวังปึ้งบุญคุณยิ่งนัก เลี้ยงใหญ่มาแล้วก๋ายเป๋นเพศยักษ์ บ่กึ๊ดฮอดอั้นบุญคุณ แม่ได้หอบเลี้ยงก๊ำจูอุดหนุน แม่หวังเป๋นคุณเมื่อยามแก่เฒ่าปู้นโน่ อี่ป้ออี่แม่หวังเป๋นคุณเป๋นบุญยามเมื่อแก่เฒ่าสะแลแก่สะลาปู้นโน่เนาะ ฉะนั้นใผตี้มีป้อมีแม่ตี้เตียวดุ่มๆ ตี้ปิ๊นอยู่นะ เอาก่ะ ใจ๋ใส่เปิ้นเน่อ เปิ้นจะกิ๋นหยังป้อ อยากกิ๋นแก๋งเห็ด โอ้ นะ เดี๋ยวบึดเอาพักไปดูแลนะ ยุงไม่ให้ไต่ ไรไม่ให้ตอม บางครั้งบางที แม่ห่มผ้าหื้อลูกนะ แม่ห่มผ้าหื้อลูก ลูกนะ ลูกฮ้อน เอาตี๋นถีบเนาะแม่ เอาตี๋นถีบออกมานะ ซ้ำเตอเนี่ยมันไห้มันแหยงนะ แม่มันงอมเข้าไป ยืนเนี่ย หล่า หล่า มีหยัง ตี๋นตังหน้าแม่ก็มีอะ นุ มันยังไห้แต่น้อย ก็มันไร้เดียงสา บ่ฮู้หยังเนาะ ตี๋นตังหน้า ก็เย่มันเฮเนี่ย หล่าเอ๋ย นอนกอดโขดเนี่ย หล่าเอ๋ยนะ ไปว่ากำแล้ว เอาไหนกิ๋นไอ้อือกะ แม่ก็เก็บเอาผ้าห่มมาห่มหื้อเหมือนเดิม นี่ บางเตอบางทีนะ บ่ได้จ่ม บ่ได้ด่าหื้อลูกหื้อเต้า บางครั้งกิ๋นข้าว กิ๋นข้าวได้สองสามกำ ได้ยิน ก็หยุดก๋างคันตันที เพราะว่าได้ยินเสียงลูกไห้ไว ไว ไวนะ โปดโต้ มันตึงข้าวก็ตึงออกปากแล้วนะ หิวปิ๊นหิว อยากปิ๊นอยาก แล่นนะ แล่นก็คือหกนะลุงเน่อ ตึมเกี้ยวข้าวเกี้ยวน้ำเนี่ย ไปหาลูกเนี่ย เอาลูกมานอนตัก มานอนตัก แล้วก็เอาก๋วย ก็เอาข้าว ก็เอาหยอดใส่ปากเนี่ยนะ อ้าปากตลอดเนี่ย หยอดใส่ปาก ลูกเฮานี่ว่ากิ๋นข้าวลำเลยนะ เอานิ้วก้อยเนี่ย หยอดน้ำใส่ตวยเนี่ย จุนใหญ่หน้ากาบานเจริญเติบโตมา เจริญเติบโตมาเป๋นคนน่ะ เนี่ย ศรัทธาญาติโยมตังหลาย แล้วก็ส่งเข้าโฮงหำโฮงเฮนแหม นี่ อันเนี้ยสำคัญนะ เข้าโฮงหำโฮงเฮนได้ฝึกหัด ป้อแม่คือเป๋นครูเก่าเน่อ ครูเก่าตี้สอนฮ้องป้อฮ้องแม่ ปู่ปู่ ป้าป้า เนี่ย มัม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  เนี่ย แล้วก็ไปเฮนตังนอก ครูโฮงเฮนเปิ้นว่า ครูสอนหนังสือ ก ไก่ ข ไข่ เอี้ยกะ จ๋นจบประถมปี๋ตี้ 5 ปี๋ตี้ 6 เนี่ย แล้วก็ต่อ บุญมาวาสนาส่งขยันหมั่นเพียรก็ไปต่อแถม มีความภาคเพียรไปเถิงปริญญา ตุ๊ลุงนี่จบเมินละปริญญานะ จบ ป.4 ก็ติดจ๋าปอเดียวตุ๊ลุง ย้าน ก็มันเป๋นจ๋าเลี้ยงควาย ป้อแม่ปี้น้อง เปิ้นว่าจบปริญญาเนาะ อันนี้เปิ้นจบปริญญา ส่งลูกส่งเต้าจ๋นเฮนปริญญาจบ มีอันหลายเนาะ ลูกเปิ้นเฮนน่ะเนาะ เฮนเข้า เฮนเข้าจ๋นว่า โปดโธ่ เปิ้นก๋านเฮนเปิ้นดีอะ โปดโธ่ ป้อแม่ก็บ่ใจ้ว่าบ่มีน่ะ ขายนาเป๋นหอมเป๋นหอมน่ะ ส่งลูกหอมหำเฮนนี่นะ ควายอี่เผือกไปกี่โต ควายแม่ว่องไปกี่โต ส่งมันเฮนนั่นน่ะ ตุ๊เอ๋ยน่ะ ฮับปริญญาน่ะ นะ โอ้ แตนตี้จะไปกิ๋นเลี้ยงโรงแรมหมดว่ะ ดู จะเอาพรรคพวกไปกิ๋นเลี้ยง เอาครูบาอาจ๋ารย์ไปแสดงความยินดีปู๊น บุญโรงแรมปู๊น บ่อยแม่ ไปเมินเน่อ อันนี้อายปู๊นนะ แต่งตั๋วซ้ำซอยอะ แน่ คือมาเกิดเกิ่งต๋อนนี้ก็อันเนี้ยก็สำคัญนั่นน่ะเนาะ คือว่าดีอายปู๊นว่ะ ไปเมินเน่อ แต่งตั๋วมอซอเอี้ย ก็มายามกึ๊ดยามฮอดเปิ้นสูงมันเฮนพ่องเนาะ ควายขี้โต งัวขี้โต เปิ้นขายสูงมันเลง อ่ะ ไปเถิงไหนอ่ะ อันนี้นอกเรื่องเลย อ่ะ ป้อแม่ก็มุทิตายินดีนะ ศรัทธาญาติโยมตังหลาย บ่เสียทีตี้ได้เลี้ยงลูก บ่เสียดายสตางค์ทรัพย์สินเงินทอง จื้อว่าได้ตอบแตนคุณงามความดีของป้อของแม่ เวลาป้อแม่ บางทีนี่ก็ไปอยู่ต่างถิ่นต่างแดน 3 ปี๋ 4 แล้งมาหื้อเติง ป้อแม่ ปอมีจะมีของพ่องเนาะ มีข้าวมีของ มีไฮ่มีนา มาบ่ได้ว่าโดยว่ามา มาหยังเอาหยังมาหื้อ มาผ่อว่า เอ๊ะ ป้อแม่เขาอะ ได้อะ อย่าปันข้าวปันของหมดเนี่ย นาปันไต่นะ เฮาเอาเลย ปิ๊นว่ามาว่าแบบนี้แถมแล้ว มาจะมาหบมาแบ่งตี้แบ่ง ไปฟ้าวถอดเขี้ยวถอดงาเด้อนะลุงเด้อ เวลาไปปันเขาเป๋นหลอกเป๋นหลอกนะ กั๋นเฮาเวแล้ว ไปอยู่ตวยบ่าอ้ายเก๊าก็เมมันสู้ ไปอยู่ตวยอี่หล้าก็ผัวมันสู้เนี่ยนะ เอาละ คนเฒ่าเวแล้วไปฟ้าวถอดเขี้ยวถอดงาเด้อเนอะ เอาไว้กั๋นต๋ายไว้ก่อน ความจริงนี่ป้อแม่นั้นนะเป๋นพระแต๊ประจ๋ำบ้านของทุกคนเนี่ย พระในบ้านน่ะนะ ไปแล้วศาลา ลงไปบ่ลอ ไปตักข้าวใส่บาตรร้อยวัดปันวัด ก็ยังอานิสงส์ยังตักเต้าอันตักข้าวใส่ปากป้อปากแม่เต๊อะเนอะ จะบอกหื้อนะ ในธรรมเปิ้นว่าอันดู ไปตักบาตรร้อยวัดปันวัดนะ โอ้ วัดหลวงปู่ หลวงพ่อนั้น วัดเจ้าคุณนั้นก็ไป วัดนั้นก็ไป วัดดังๆ ก็ไป พระในบ้านเฮาน่ะ ไปตักข้าวใส่ลอนะ อ้าปาก อ้า มับ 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 อ้าปาก มันบ่ได้บุญกำแล้วนะ ตักข้าวใส่ปากป้อปากแม่นี่นะ เป๋นพระแต๊ของในบ้านทุกคน แต่คนเฮานั้นน่ะบ่ฮู้นะ มักจะปากั๋นไปกราบไหว้พระนอกบ้านนะ ลงทุนลงแรง เสียเงินเสียทองไปก็มี แต่ลูกสมัยนี้ก็เป๋นจ๋ำนวนบ่น้อยเน่อ ตี้บ่ค่อยกราบไหว้สุมาคารวะป้อแม่ ผู้เฒ่าผู้แก่ครูบาอาจ๋ารย์ นี่ เป๋นลูกหลานเนรคุณ แม้แต่วันปี๋ใหม่นะ เดือนจี๋ปี๋ใหม่จะไปสระเกล้าดำหัว ซื้อผ้าซื้อเสื้อหื้ออี่แม่สักผืนก็บ่มี ศรัทธาเอ๋ยนะ ไปบ่ได้นะ ห้ามไปเด้อโควิด มันตึงอ้างไปเลยอะ จุมาเนี่ย เอามือไปเลี้ยงถุงไม้ อ้าว แล้วก็เมื่อว่า บ้านแหน่ เปิ้นว่า นับว่าบุญคุณของป้อของแม่นี่ มากนักหลายเหลือกว่าเม็ดหินเม็ดทรายกั๋นเน่อ ศรัทธาเน่อ ใผตี้ทำหื้อป้อแม่ตกน้ำต๋า น้ำต๋าอาบหน้าย้อยนะ หยดนึ่งก็น้ำหม้อนะ หกหม้อนึ่งเน่อ ถ้าสองหยดก็สองหม้อ สามหยดก็สามหม้อ ถ้าปังลุงพึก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  เอ๊ะนะ เป๋นน้ำทะเลหมดเน่อ หรือมันก็กั๋นเฮาเสียน้ำป้อแม่น้ำต๋าตกอะนะ เฮาเนี่ยจะโดนลูกเฮาเนี่ย มันจะเป๋นอันล้อตวยอัน ตวยฮอยตี๋นโง่นะ ศรัทธา กรรมมันมาแตนนะ มันแตนจาติเนี่ยนะ กรรมตี้ทำกับป้อกับแม่เนี่ย เถิงไหนอะ เอาป้อเอาแม่ตังสอง เปิ้นว่านะ ป้อแม่เป๋นพระอรหันตาเน่อ บ่กึ๊ดผูกอาฆาตพยาบาทลูกหยังสักอย่างแหละนะ แล้วก็แม้ว่าลูกจะทำผิดพลาดนะ จะทำผิดพลาด ป้อแม่ก็ยังหื้ออภัยยกโต้ษหื้อ บ่โกรธ บ่เกลียด บ่ชิงชัง ใจ๊อุเบกขาวางเฉย บ่หื้อลูกได้เสียใจ๋ อันนี้แหละคือพระอรหันตานะ ศรัทธา จะหาใผตี้ไหนมาเปรียบเทียบเหมือนป้อเหมือนแม่ ฉะนั้น จึงสมควรตี้ลูกตังหลายจะต้องตอบแตนบุญคุณเน่อ ถ้ากิ๋นหยังลำๆ ก็แบ่งมาหื้อป้อหื้อแม่พ่อง บ่ได้ไปหาเปิ้นก็โทรศัพท์มาหื้อเปิ้นพ่องนะ กิ๋นข้าวแล้ว ศรัทธา กิ๋นข้าวแล้วป้อ กิ๋นข้าวแล้วกา เนี่ย ก็เปิ้นก็ดีใจ๋อะ ได้ยินเปิ้นลูกมาตักเนี่ย เมื่อตันมีจีวิตอยู่นะก็ และก็ต่างจากกั๋นไปนะ ในฐานะตี้เฮาเกิดมาเนี่ยเป๋นจาวพุทธ นับถือพระพุทธศาสนา องค์พระสัมมาสัมพุทธเจ้า ได้วางหลักเป๋นประเพณีไว้ก็คือ วางหน้าตี้ไว้นะ พึงปฏิบัติหื้อลูกตังหลาย ลูกบุตร ธิดาตังหลาย ดังต่อไปนี้นะ คือบุตรพึงบำรุงด้วยสถานห้า คือ นึ่ง เปิ้นเลี้ยงเฮามาก็เลี้ยงเปิ้นตอบนะ สอง จ้วยทำกิจธุระของตาน สาม นะ เวลาเปิ้นเจ็บป่วยเมื่อยไข้ก็ไปดูแลตานนะ สี่ ประพฤติตนตั๋วเป๋นคนดิบคนดี เป๋นคนตี้ควรฮับทรัพย์มรดก ห้า เมื่อว่าป้อแม่สิ้นบุญไปแล้ว ตานก็เข้าเปิ้นก่ะเน่อ โอ้ บางพ่องเนี่ย 3 ปี๋สี่แล้ง บ่เกยตานก็เข้าหื้ออี่แม่ แม้แต่ขันเดียว แล้วยังมันจะมาก้ำมาจู๋เฮาเนาะ เตวดาเฮาอะ และหก ดำรงวงศ์ตระกูลไว้ เลี้ยงดูกับเลี้ยงร่างก๋ายตาน เลี้ยงน้ำใจ๋เป๋นจะใด แล้วก็เลี้ยงร่างก๋ายนั้นเป๋นจะใด ก็ได้แก่เมื่อว่ามีเวลาต๋อนเจ๊าต๋อนแลงทำอาหารก๋านกิ๋นไว้หื้อตานเนี่ยก่ะเนาะ อี่ป้อเปิ้นมักหยัง อี่แม่เปิ้นมักหยังนะ เปิ้นอยากใค่อยากใค่กิ๋นหยัง อยากกิ๋นจะชอบอันใด มา เซาะมาของคาวของหวานนี่นะ ตี้เป๋นตี้กิ๋นแล้วก็สะดวก ก็ขวนขวายมาหื้อเน่อนะ เมื่อว่าเปิ้นนอนนะ เปิ้นจะนอนก็หื้อเปิ้นนอนสบาย ถ่ายเทสะดวก อากาศถ่ายเทสะดวกสบาย โอ้ หลายเหมือนกั๋น ลมแตนโจไปก่ะ มันอู้ไปตางนอกอะ สุมาเน่อ บ่อับ บ่สกปรกนะ ตี้หลับตี้นอนเปิ้นนะ ก็ผ่อก้อยดีๆ มีห้องถ่ายหนักถ่ายเบาเตรียมพร้อมได้ง่ายๆ เน่อ เพราะว่ายามเมื่อเฮาเป๋นเด็กอ่อนเด็กขาเนี่ย ป้อแม่ก็ป้อนข้าวป้อนน้ำหื้อเฮากิ๋นน่ะนะ ของกิ๋นอันใดบ่ดีบ่ลำเนี่ย บ่อร่อยนะ บางทีเฮาก็งอน อ้อนป้ออ้อนแม่เนาะ ก็บ่ปอใจ๋กับอี่ป้ออี่แม่อี้นะ เถิงกับเอาทิ้งเอาขว้างไปก็มีนะ มันงอนอะ งอนปิละอ่อนเนาะ กิ๋นน่ะ เป๋นตี้ สุมาเนี่ย ป้อแม่นี่เป๋นตี้ล้างขี้ล้างเยี่ยวหยังหื้อเฮาอี้นะ ยามเมื่อเฮาไร้เดียงสา จะเป๋นละอ่อนเด็กขาเนี่ย ของลูกๆ เฮาก็จะต้องใจ๊หนี้ทดแทน ใจ๊หนี้กรรมทดแทนบุญคุณป้อแม่เน่อ เรียกว่าทดแทนค่าน้ำนมเนี่ย ต้านสาธุชน ป้อออกแม่ออก ต้านผู้ฟังตังหลายนะ คนเฮาเนี่ยบ่เหมือนสัตว์นะ ก็สัตว์เหมือนกั๋น คนเฮาเนี่ยสัตว์ประเสริฐโด สัตว์ตี้ประเสริฐนะ มีมันสมอง มีความกึ๊ด มีความกึ๊ดริเริ่มนะ แป๋งไปเฮือบินบ่เนี่ย ลิงมันแป๋งใจ๋จ๋างเนาะ มีความฮู้ มีมันสมองนะ สำหรับมนุษย์คนเฮานี่นะ พอผ่อหมูก็สุมาน่ะ หมูหมาเต๊อะอี้นะ มันบ่ฮู้ว่าใผเป๋นใผ ใผเป๋นป้อเป๋นแม่มัน แต่มันฮู้ว่าดูดกิ๋นนมแม่มันยามเมื่อมันคลอดเกิดใหม่ๆ ได้เนาะนะ ปอมันใหญ่ขึ้นมา มันก็บ่ฮู้ว่าใผเป๋นป้อเป๋นแม่มันเนี่ยนะ สัตว์เดรัจฉานนะลูกนะ สำหรับคนเฮาเนี่ย ถ้าว่าบ่ฮู้จักบุญคุณของป้อของแม่ผู้บังเกิดเกล้าแล้วนี่ บ่ปฏิบัติเอาใจ๋ใส่ดูแล พระพุทธเจ้าเปิ้นตรัสไว้ว่า เหมือนไม้ลอยน้ำยังดีกว่า คือว่านั้น หรือว่าตี้ตันว่า ไม้เต๊า ไม้เต๊าคนเฒ่านี่นะ ยังดีกว่าลูกเต้าเนรคุณเนี่ย ไม้เต๊านี่มันได้หลายอย่างเนาะ ไม้เต๊านี่นะ ไม้ลอยน้ำมันแห้งมาก็เอามาแป๋งโหลแป๋งฟืนได้เนี่ย เอาแป๋งโหลนึ่งข้าว แล้วก็ไม้เต๊าของคนเฒ่าเนี่ยเอาพยุงก๋าย ก็จะล้มก้า เอาพยุง แต่คนอกตัญญูเนรคุณเนี่ย อยู่ไหนก็ทำแต่ความเดือดร้อนแก่ผู้ใก้สนิทสนมนะ ผู้ใก้สนิทสนม ผู้ปกครองอะ มีทิฏฐิมานะลืมตนลืมโต แต่ว่าคนในสมัยปัจจุบันนี่นะ จิตใจ๋ห่างเหินจากศีลธรรม เปิ้นว่าปู๋จาวัตถุ หลงวัตถุเหนือกว่าสิ่งใด บ่ใค่สนใจ๋ใยดีกับป้อกับแม่เต้าใดนักนะ มักจะละเลยเพิกเฉย ดังได้หันได้ยินอยู่บ่อยๆ นะ เปิ้นประกาศข่าวหน้าหนังสือพิมพ์พ่องก้านะ เช่นว่า ขู่เข็ญ ขู่เข็ญทำร้าย เตะป้อตี๋แม่เนี่ย มันมีนะ ผลาญทรัพย์สมบัติของป้อของแม่เนี่ย ก๋ายเป๋นลูกยักษ์ลูกมารนี่ ลูกผีลูกเปรตไปบ่น้อยนะ ป่อยปอป่อยแม่แก่เฒ่า หื้ออดอยากข้าว อดปากหมองต๊องแห้ง ต๋ามยถากรรมเนี่ย แล้วก็บ่ว่าต๋ามหลักพระพุทธศาสนา กรรมใดใผก่อ มักจะได้ฮับกรรมนั้นตอบสนองเน่อ ลูกด่าปอด่าแม่ ด่าปอด่าแม่วันหลังเนี่ย เขาก็จะถูกลูกของเขาเนี่ยด่าตอบแทนเนี่ย มันเป๋นกรรมนั่นแหละ ศรัทธาเนาะ กรรมติดหัวจรวดนะ เกยตุ๊บตี๋ปอแม่ เขาก็จะโดนลูกเขาเนี่ยทำเช่นนี้เหมือนกั๋นเนี่ย หันมาหลายๆ เนี่ย ศรัทธาเนี่ย มีนะ ยุคนี้สมัยนี้มีนะ เพราะว่าเป๋นตั๋วอย่างหื้อลูกได้หันในปัจจุบันน่ะนะ ประเพณีของไทยนี่ เฮาผู้ยอมฮับนับถือพระพุทธศาสนานี่ เมื่อว่าลูกเป๋นปอจาย อายุครบ 20 ปี๋บริบูรณ์นี่ ปอแม่จะอนุญาตหื้อไปโบสถ์ ไปโบสถ์เป๋นตุ๊เจ้าไว้ก่อนเนี่ย อยู่ปู๊นอยู่ในวัดในวา สักวรรษาก้า หรือว่านานกว่านั้นก้านะ เปื้อว่าทดแทนบุญคุณของปอของแม่ สืบทอดอายุพระศาสนาตวยอะ ได้ศึกษาเล่าเรียนพระธรรมกำสอนนะ อบรมบ่มนิสัยหื้อฮู้จักบุญคุณโต้ษ หื้อฮู้ประโยชน์และบ่ใจ้ประโยชน์ หื้อฮู้จัก เปิ้นว่า หื้อฮู้ดี หื้อฮู้ชั่ว สิ่งตี้ควรละควรเว้นนะ จะได้เป๋นคนดีมีคุณภาพ ปอแม่ก็จะได้หันสายผ้าเหลืองของลูกเน่อ แล้วก็จะสุขกายสบายใจ๋ จื้นอกจื้นใจ๋ ก๋านตอบแตนบุญคุณปอแม่นั้นก็บ่ใจ้ว่าเอาทรัพย์เอาสมบัติมาหื้อปอหื้อแม่เป๋นหมื่นเป๋นแสน อั้นก็บ่ใจ้ หรือว่าจะเอาแก้วแหวนเงินคำอันตี้เป๋นของนอกก๋าย บ่จีรังยั่งยืน เพียงแต่ลูกประพฤติดี เป๋นคนดี อยู่ดี มีความเคารพเจื้อฟังปอแม่ มีสัมมาอาชีพนะ บ่ทำผิดโตบทกฎหมายบ้านเมือง อยู่ต๋ามศีล กิ๋นต๋ามธรรม ขยันหมั่นเพียรทำมาหากิ๋น เลี้ยงปอเลี้ยงแม่ เวลาปอแม่เจ็บไข้ได้พยาธิ ก็เอาไปก่ะนะ เป๋นเย็น ก็แสดงความอาลัยยิ่งนัก ก็ความฮักของลูกตี้มีต่อปอแม่นั้น ก็เสมือนยาอันวิเศษเอามาอาบชโลมจิตใจ๋หื้อปอหื้อแม่ แม้จะเป๋นของกิ๋นของฝากนะ ของฝากสักเพียงเล็กน้อยเนี่ย ตี้หยิบยื่นมาหื้อปอหื้อแม่ ก็ปอแม่ก็ปลื้มอกปลื้มใจ๋เน่อ หาสังเปรียบเทียบตึงบ่ได้นะ แม่ เนี่ย เอาลำไยมาปั๋นเนี่ย กูบ่กายเว้ย ว่าแล้วก็ ฉะนั้นน่ะ ในวันนี้นะ บรรดาศรัทธาญาติโยมตังหลายได้ฟังน้ำธรรมกำสอนนะ ในเรื่องพระคุณกตัญญูนะ กตัญญูพระในบ้านนะ พระในบ้านก็คือปอคือแม่เนี่ย คุณปอคุณแม่มีนักมีหลายเน่อศรัทธาเน่อ พระคุณปอนี่มี 21 คุณแม่มี 12 ถ้าว่าคุณนางป้องกิ๋นอิ่มวันค่ำ เดี๋ยวก่อนเน่อ สอหาตี๋ก่อนเน่อ เมื่อต้านตัง มีกะอ่าได้ เดี๋ยว ได้มาระลึกนึกเถิงคุณปอคุณแม่นะ ตี้หื้อกำเนิด แล้วก็หื้อเลือดเนื้อ หื้อจีวิตเฮามานะ โอ้ มีหันหลายใน ปลื้มปีติแต๊ๆ แม่เปิ้นไปฮับจ้างฟันอ้อยในไฮ่วะ แล้วไอ้หล้านั้นน่ะมันจบปริญญาเนาะ ใส่สูทปริญญาน่ะ เตียวมาตังอย่างไปกราบเท้าแม่ปู๊นน่ะ ตี้สวนอ้อยว่า โอ้โห โอ้โห ประกาศอกแหละ บอกให้แม่เขาไปเมินเน่อ อายเปิ้น แต่งตั๋วก็ มช. อันนี้มันเข้าท่า ตลอดเถิงเลี้ยงดูอุปถัมภ์ แล้วก็แนะนำพร่ำสอน หื้อต้านนะ เมื่อต้านได้สิ้นบุญไปแล้ว ลับต๋าลาโลกไปแล้ว เฮาก็เป๋นตี้ห่วงหาอาวรณ์ เฮาก็ไป เปิ้นล้มหายต๋ายจากไป เฮาก็ตานขันข้าวขันน้ำไปหื้อเปิ้นนะ เวลาเปิ้นล่วงลับดับขันธ์ไป ก็ขอตานขันข้าวหาเปิ้นเนาะ ดังตี้ตุ๊ลุงได้เตสนาบรรยายธรรมเรื่อง กตัญญูพระในบ้านนะ ก็มาก็ปอสมควรแก่กาลเวลาเนาะ ก็ขอสมมุติยุติลงปลงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 ขอเชิญร่วมสร้างบันไดหอมราวจับขึ้นม่อนพระเจ้าศรีสองเมือง เตรียมถวายวันที่ 20 มีนาคม 2565 พร้อมใช้งานยกยอดฉัตรเจดีย์ งานฉลองสมโภชสิ่งก่อสร้าง วันที่ 18 19 20 มีนาคม 2565 จำนวน 49 ขั้น ท่านละ 1,000 บาท หรือ ขอเชิญร่วมสร้างบันไดหอมราวจับขึ้นม่อนพระเจ้าศรีสองเมือง เตรียมถวายวันที่ 20 มีนาคม 2565 พร้อมใช้งานยกยอดฉัตรเจดีย์ งานฉลองสมโภชสิ่งก่อสร้าง วันที่ 18 19 20 มีนาคม 2565 จำนวน 49 ขั้น ท่านละ 1,000 บาท หรือตามเจตนา เพื่ออำนวยความสะดวกเป็นทางขึ้นลงให้กับผู้ที่ได้มาสร้างกุศลที่ม่อนพระเจ้าศรีสองเมืองทุกประการ และน้อมถวายเป็นพุทธบูชาไว้ในพระพุทธศาสนา เป็นที่ทราบกันดีว่า อานิสงส์ผลบุญแห่งการได้สร้าง และถวายบันไดทางเดินนั้น อานิสงส์ผลบุญจะอำนวยผลให้ธุรกิจการงานทางโลกมีความคล่องตัว สำเร็จผลด้วยความรวดเร็ว เดินทางสัญจรสะดวกปลอดภัย พบเจอกัลยาณมิตรทุกหนแห่ง ได้พบบัณฑิตครูบาอาจารย์ ผู้ชี้นำ แนะแนวทางสัมมาปฏิบัติ เจริญในมรรคมีองค์แปด ตลอดจนเป็นหนทางสู่การพ้นทุกข์ทั้งปวง เพราะเป็นจุดเริ่มที่ทำให้สิ่งทั้งหลายสำเร็จได้ง่าย อานิสงส์แห่งการสร้างบันไดจึงนับได้ว่าเป็นอเนกอนันต์ การสร้างบันไดขึ้นม่อนพระเจ้าศรีสองเมือง เปรียบดังบันไดสู่พระนิพพาน ถือเป็นการเสริมบารมีให้เต็มโดยเร็ว และเป็นการลดละวิบากกรรมต่อเจ้ากรรมนายเวร บันไดนี้ถือเป็นถาวรวัตถุชั้นเลิศต่อไปในภายภาคหน้า กับคนทุกคนที่เดินขึ้นบันไดตลอด เพื่อมีโอกาสได้กราบสักการะเจดีย์ศรีสองเมือง และกราบสักการะพระเจ้าศรีสองเมือง เป็นไปโดยสะดวกราบรื่น ไม่ว่ากี่สิบกี่ร้อยปี แม้ผู้ร่วมสร้างได้จากโลกนี้ไปแล้ว อานิสงส์ยังคงมีอยู่ตราบเท่าที่ยังมีผู้ใช้เส้นทางนี้ เพื่อได้บำเพ็ญเป็นพุทธบูชาต่อสมเด็จองค์พระสัมมาสัมพุทธเจ้า ตลอดอายุของพระพุทธศาสนาสืบไป บริจาคสร้างบันไดและราวจับขึ้นม่อนพระเจ้าศรีสองเมือง จำนวน 49 ขั้น ขั้นละ 1,000 บาท หรือตามเจตนา ร่วมบุญครั้งนี้ได้ที่เลขที่บัญชี 545 256 7959 ธนาคารไทยพาณิชย์ ชื่อบัญชี พระครูปฏิภาณธรรมทิน และสอบถามรายละเอียดเพิ่มเติมได้ที่ พระครูอภิวัฒนวิกรม วัดปากทางเจริญ โทร 099 836 6322 เอาแล้วศรัทธาญาติโยมตังหลาย ก็ได้ฟังก๋านบรรยายธรรมนะ คุณป้อคุณแม่ พระพรหมของลูกพระในบ้าน จบลงไป ก็จะเป๋นเวลาตี้จะพักแค่ก้ำก้าเนาะ ก็เดี๋ยวเฮาก็มาฟังสวดธรรมจักกัปปวัตนสูตร แล้วก็มาปะกั๋นแถมก้ำนึ่ง ช่วงตี้สองนะ ทุ่ม 30 หรือว่า 7 โมงเกิ่ง เถิง 8 โมงแถมก้ำเนาะ แล้วมาเปิดสายปู้นแถมก้ำนะ ศรัทธาเนาะ แล้วก็เปิดแผ่นสปอตไป ศรัทธาก็ฟังแผ่นสปอตไปเนาะ ตี้ดอยนางแก้ว ก็เปิ้นจะมีงานอย่างตี้ได้ประกาศไป เดี๋ยวนี้คันไดนะก็ เปิ้นว่าครบแล้ว เต็มแล้ว 49 โดง 49 ขั้น เต้ากับพระพุทธเจ้าเปิ้นบำเพ็ญอดข้าวมา 49 ก้อนเนี่ย เปิ้นว่าตานข้าว 49 ก้อนนี่กะเนาะ แล้วก็เปิ้นเอาฮาวบันไดเนาะ จับราว จับราว ราวบันได เจ้าตุ๊ลุงเขาก็ไปผ่อถ่ายรูปมาหื้อเนาะ ศรัทธาญาติโยมตังหลาย ก็จั่งใดก็ ใผจะร่วมทำบุญก็ต๋ามแต่เจตนาเน่อ ศรัทธาเนาะ เฮาจะตานกั๋นในวันตี้ 20 เนาะ ขั้นไดต่างๆ เอาละเนาะ ก็เดี๋ยวก็มาว่ากั๋นแหมกำเนาะ ตุ๊ลุงก็พักยอบยั้งหื้อกำนึ่งก่อน วันนี้อยู่ยาวเถิง 4 ทุ่มปู้นเนาะ ก็เดี๋ยวก็ต่อแถมตั้งแต่ 2 ทุ่มเถิง 4 ทุ่มนะ อาจ๋ารย์ต้านพระมหาเสาแก้ว เป๋นเวรของเปิ้นของวันนี้นะ วันเสาร์ ในเมตตาบารมีธรรมอาจ๋ารย์พระครูปริยัติรัตนโชติ เปิ้นก็ติดงานนะ งานศพครูบาเนาะ อาจ๋ารย์พระครูอภิวัฒนวิกรมก็ไปเทศน์ปู้นนะ ตี้งานศพครูบาปู้นนะ อันนั้นเปิ้นก็มอบหมายถวายเวลาตุ๊ลุงก็เดี๋ยวจะเตสน์ธรรมเมืองเนาะ เศรษฐีขอทาน เป๋นจาใดลองฟังก่อนเนาะ เอา ยอบยั้งกั๋นเน่อ ฟังสวดฟังข่าวจากกรมประชาสัมพันธ์กั๋นก่อนเน่อ เจริญปอน